พี่น้อง เมื่อวานนี้เอฟซีผู้ใหญ่บ้านฟินแลนด์มีความสุขกันถ้วนทั่วหน้า น้องนาริตากับน้องโตเกียวมายามพ่อพี่น้อง โอ้ย ความสุขสนุกสนานหยอกกัน หัวเต๋อหัวเติน นาริตาหัวดีดีเนาะ เขาเจ้าถ่ายคลิป ถ่ายอันโพสต์ออกมานั่น หัวเต๋อหัวเติน ถืกใจได้อยู่กับพ่อน่ะพี่น้องเอ๋ย แฮ่งพ่อเพิ่นก็หยอกดีดีเนาะ เล่นกับลูกกับเต้า เป็นฮ้ายผู้ใหญ่บ้านฟินแลนด์น่ะพี่น้องเอ๋ย ลาวมาโพสต์ โพสต์แรกลาวว่าจั่งซี้ล่ะ ในที่สุด รูปหัวใจสีชมพูองตรงองตรงสองหัวใจ แล้วก็เขียนว่า ได้เติมพลังอีกวัน โตเกียวเห็นหน้าพ่อ คือคำแรกเรียกพ่อบิ๊ก ว่าซั่นนะ เอิ้นพ่อบิ๊ก ลูกชายเอิ้นพ่อบิ๊กก็ดีใจละเนาะ แฮ่งหิวใจไปยิ้มเบิ่งหน้า ลาวมีความสุขอีหลีมื้อวานเนี่ย ได้เล่นกับลูกกับเต้า ได้อยู่กับลูกกับเต้า ได้หยอกลูกหยอกเต้า พี่น้องเอ๋ย ข้อยเห็นบอสเฟรม อันบอสเวชกรก็มายามเนาะ เอาเครื่องเล่น เอาอิหยังมายามน้องนาริตะ พี่น้อง อยู่บ้านพักเพิ่นติ อุ้ย บ้านก็จะแม่นงามให้ สนามหญ้าก็แม่นงามให้ พี่น้องเอ๋ย เห็นเพิ่นมีความสุข เฮาก็มีความสุขนำเนาะ ก็อยากให้ชีวิตครอบครัวทั้งสองฝั่งล่ะมีความสุข อย่าบูดอย่าเน่าใส่กัน อย่าสาดเสียเทเสียใส่กัน ให้เทแต่ความดี เทแต่ความฮักความแพงใส่กันบัดเนี่ย แนวเสียน่ะสาดไปทางอื่น อย่าสาดเสียเทเสียมาใส่กัน สาดแนวบ่ดีออกไปทางอื่น สาดแนวบ่ดีออกทางอื่น ให้สาดใส่กันแต่แนวดีๆ เบิ่งเพิ่นมาฮักมาหอมกันกับลูกกับเต้า มีความสุขสนุกสนานก็ โอ้ย ดีใจนำเนาะ มีเงินมีคำส่ำหัวก็บ่ส่ำมีความสุขทางใจเด้ ลูกเต้ามาหลิ้นนำเนี่ย การอยู่กับพ่อแหน่ อยู่กับแม่แหน่ก็ดีดอกเนาะ เปลี่ยนบรรยากาศ ลูกเต้าไปทางพุ้นก็มีความสุข มาทางพี้ก็มีความสุขทั้งสองกำสองฝ่าย ให้ลูกมีความสุขพร้อม ให้พ่อมีความสุขพร้อม ให้แม่มีความสุขพร้อม ซั่นตั๊ว เติมเต็มทั้งสองฟากฝั่ง ซั่นตั๊ว ฮักกันแพงกัน พี่น้องเอ๋ย เอฟซีถืกใจเป็นตาหน่าย เอฟซีก็ฮักกันแพงกัน คือสิเว้ายากหรือว่าให้ฮักกันแพงกัน เอฟซีต่างอยู่ ต่างอยู่ อย่าสู่โดดเข้ามาด่ากัน เห็นทางพี้มีความสุข ทางพุ้นก็อย่าสู่โดดเข้ามาว่าความน้อยความใหญ่ พี่น้องเอ๋ย ยิ้มโลด ฝั่งใดมีความสุขก็ได้ นั่นล่ะพี่น้องเอ๋ย ความสุขมันเป็น เอ้ย มันเป็นอะไรที่อธิบายยากพี่น้องเอ๋ย แต่ความทุกข์มันแสดงออกมาทางเศร้าหมอง มันดูไม่สวยไม่งามเนาะ ก็มีความสุขความเจริญทั้งสองฟากสองฝั่งเด้อ ผู้ใหญ่บ้านฟินแลนด์ อยู่กับลูกความเต้าก็มีแต่ความสุขเด้อ บัดนี้นะ ให้เจ้ามีแต่ความสุข ทุกข์อันตรายสิ่งใดอย่าสู่ใกล้มาใกล้ อันว่าความเจ็บไข้หวัดไอปวดกระหม่อมให้หนีไกลข้าง อย่ามาใกล้หมอคิง ปรารถนาอันใดจริงแท้ก็ให้ได้ดังมโนหมาย มีลูกหญิงลูกชายก็ให้ว่านอนสอนได้ เงินคำให้ไหลเข้าล้นกระเป๋าแน่งอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ให้มีความสุขความเจริญเด้อ อีพ่อข้อยเอ๋ย น้องนาริตะ น้องโตเกียวก็มีความสุขความเจริญเด้อ เป็นเด็กที่ดีของคุณครู เป็นผู้น่ารักของคุณพ่อคุณแม่ ไปโรงเรียนก็อย่าโยกเก้าอี้ อย่าหนีโรงเรียน อย่าเขียนซอกเล่น เข้าใจไหมคะ เด็กชายโตเกียว เด็กหญิงนาริตะ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ